연기. 자, 오늘 저희가 여기 시골 생활하면서 밤에 잘 때 불을 떼야 되는데 장작이 없어요. 근데 이게 너무 번거롭다. 잘라면 이걸 해야 된다는 게. 그래서 오늘은 네? 아니요, 저거는 폐나무. 아니야. 저거 우리 집 게 아니야. 거짓말. 저거 우리 집 게 아니고. 그래서 여러분들이 장작을 오늘 직접 해주셔야 되는데, 장작을 패는가에 대한 일단 그 개념부터 설명을 해야죠. 장작을 패는 개념이요? 왜 패요 이거를? 열받아서 패요? 열받아서 패는 게 아니라 우리가 직접 이걸 사용할 거예요. 왜냐면 이것은 이게 집주인분 건데. 아니 그거 말고 네. 장작을 왜 패냐고. 이대로 넣으면 안 돼요? 장작? 이대로 넣으면 안 돼요. 왜요? 왜? 장작을 패서 반으로 갈라서 기둥을 세우고야지만 안에 불이 붙어요. 기둥을 아니야. 세우면 안 돼요? 불이 쉽게 안 붙으니까. 그래서 여러분들이 장작을 오늘 직접 해주셔야 되는데, 이걸 그냥 하면 재미없으니까 두 팀으로 나눠서 대결로 장작 패기를 진행하고, 이긴 팀한테는 맛있는 꼬지 세트를 드리도록 하겠습니다. 엄청나게 맛있는 세트가 준비되어 있고, 오케이. 패배자 팀은 한 점도 못 먹어요. 무조건 이긴다. 네, 잘해요 이런 거? 잘할 것 같은데? 반장 출신이잖아요. 아 반장 출신. 네네. 저 같은 경우에는 솔직히 말하면 그 번씨잖아요. 안동번 씨거든요. 네. 또 나왔다. 그러니까 양반가의 자제라서 사실 이런 거를 저랑 안 맞아요. 저 이렇게 열심히 돌쇠한 애들 가고 괴롭히고 물총 쏘고 이런 거까지는 자신 있는데 이런 건 저랑 좀 안 맞네요. 저는 가방 끈은 짧은데 머슴 끈은 또 길어. 머슴 끈도 길어가지고 탑질을 잘합니다. 자, 그러면은 여자부터 먼저 대결을 펼쳐볼게요. 요령이 있어요? 연습 왔어, 연습? 연습은 딱 하나씩, 한 팀당 하나씩. 뭐 해봐. Into the night. 오! 이게 쉽지 않네. 어렵다. 뚝뚝도 안 하는데? 아 비켜봐 현서도 하게. 자, 너무 빡센데? 그러니까 이렇게 생각해. 내 얼굴이야. 오케이. 됐지? 야, 큰일 났다. 우리 주의해야겠다. 야 힘을 좀 더 써야 될 것 같아 현서야. 어떻게 실지? 우와! 헐! 개 멋있어. 뭐야? 개 멋있었다. 이렇게 들어가야지. 야, 양반! 야, 손이 나쁘네. 이거 한 번 더 반갈. 야, 개쩌는데? 와, 대박이다. 우와! 오. 대박, 잘한다. 오, 멋있다. 오! 자, 쫙 갈라지네. 이제 어느 정도 연습 됐으면 장갑 껴주시고요. 오케이. 연습 때는 안 좋아. 그 진정한 장갑 잘 피는 사람은 손맛으로 장갑 패. 와, 그래요? 이런 거 안 껴요 안 껴요. 나 손에 가시 막힌다, 수고요. 아니야 저 상관없어요. 껴! 안 껴. 여자 대결부터 갈게요. 1분 시작. 빨리. 그렇지. 들어서 땀 빼서 내려 찍어. 그렇지. 그렇게. 아무도. 다시 빨리. 시간 없어. 뭐 하는 거예요 이게? 나도 못하는 거야. 손으로 해 이제 손으로. 쪼개. 20초 남았습니다. 자, 죄송한데 그 양반가라고 하시지 않으세요? 갑니다. 떤떠. 파이팅! 준비 시작. 아니 그 시야를 방해하면 어떡해? 아니 시야를 방해하면 뭐 하는 시야를 가리면 내가 그냥 정제로부터 찍어 그냥 쳐도 되니까. 야 뭐해? 세워! 야너 찍어. 뺐어. 자, 50초. 와 됐다. 제재팀 승리. 하지만 할인 있어요? 하지만 남자 대결이 남았다는 거. 자, 아직 끝난 게 아닙니다. 상관 왜 껴? 남자 팀의 규칙은 몇 번 찍어서 나무가 더 빨리 쪼개진답니다. 자기 나무 고르세요. 아야, 온전한 나무를 하셔야 돼요. 양반가가 왜 그러나? 저 양반이라서요. 이래서 양반 됐거든요. 살짝 깨져 있는데요 이거. 아니 내가 부른 거야. 야, 확 이걸 맞을. 갑니다. 언니도 화이팅! 자, 애기 동자.
야 예능으로 갔다. 예능으로 갔어. 아 그러네. 어? 예능으로 받아야지. 예능으로 갔어. 저도 예능 갈게요. 아빠의 도전 예능. 저 잠깐만요. 네네. 아 맞다 나 도전 안 해쳤다. 아, 아니 아빠의 도전이라서 에이. 야 진짜 재미없게 쪼갤까? 그냥 정성으로 하겠어? 예능인인데. 존나 더러운 게 존나 열심히 쳤는데 안 부셔졌어. 땅이 파였어. 쉽지 않다. 나 그냥 끝낼게. 추우니까. 머리 언니가 뭐야 저거? 어디가? 화장실을 간다고? 네. 변기. 들어간 거야? 뭘 보여주고 싶었던 거야? 왜 들어간 쳐가지고 잠깐 못 눌러. 이번에 할 거 같은데 그냥 깨기라도 해 그러면. 지금 쳤잖아요. 방금 쳤잖아. 자, 좋습니다. 아니 좋습니다. 아니 예능 아니. 자, 다음. 예능으로 쳤어. 아야 재미도 뺏기고 것도 뺏기고. 몰랐네. 중심을 잃었어. 치과 달려다 보니까 진짜 취했어 순간적으로. 야 너 진짜 그렇게 할 거야? 아 이건 실패. 이것도 실패. 둘 다 너무 얇게 썰었어요. 아 체크 썰기 아니었어? 체크 썰기 아니야. 우리 집 아웅이 체크 썰기로 하는데 너도 체크 썰기 한 거잖아. 통 썰기 아니잖아. 야. 재미없게 이러고 깨겠어 설마? 아? 이거지? 성공! 와 대박. 자, 승리한 제재팀은 꼬지를 준비해드릴 테니 안에 있는 영상으로. 자 이렇게 합시다. 저는 그러니까 재밌게 하기 위해 일부러 한 경향이 있잖아요. 진지하게 이걸 한 번에 깨면 한 번 더 하는 걸로 갑시다. 오케이. 너가 이거? 왜냐면 나도 예능으로 안 가게. 0점이 이게 이렇게 들어가야 되네. 내가 아까 여기에 맞췄거든 0점을. 아 진짜 아깝다. 됐는데. 아, 나 아깝네. 이제 감이 왔다. 근데 어떡하면 좋냐? 이거를 현서가 쳐서 하면 인정해 줄게요. 아, 현수와 초삼 인정. 현수야 마지막 어렵게 기회. 생각할 거 없어. 그냥 찐막. 이렇게 들은 다음에 팍 밑으로 오케이 찍어. 오케이. 바닥으로. 실패! 실패! 이거 아니야? 연습하는 실패! 아니야 그게 아니라. 한 번 더 기회. 마지막. 오케이. 자 해봐. 실패! 와! 와! 내가 분명히 이기라고 얘기했죠. 와 개운하지. 막걸리 한 사발이 내어거라. 아, 막걸리 드리죠. 막걸리는 없지. 막걸리. 와. 자 막걸리요. 아니, 얻어내는 건 가능해요. 웃겼으니까 하나 줘. 난 진짜 실수가 하나 줘. 닭꼬치 삼행시. 닭꼬치 삼행시 좋다. 오케이 가능? 자 할 사람 해. 손 들어 할 사람. 오케이. 자 닭. 닥쳐. 꼬. 고추 새끼야. 치. 치사한 새끼. 줄 거야? 오 괜찮았다. 나 이거 하나 줄게. 그래? 야. 나 그냥 장기자랑 하나 할게. 자유자재로 방귀 뀌는 장기. 말에 맡기라고. 껴. 신기한데? 야, 좋겠다. 방구도 끼고 신기해. 아까는 욕도 하고 꼬치도 먹고 방구 끼고 꼬치도 먹고 이거 왜 주는 거야? 멍청이다. 자 이렇게 시골에서 스튜디오 컨텐츠 해봤는데 이제 시골에서 좀 더 다양한 그림 많이 보여드릴 수 있을 것 같거든요. 너무 재밌었어요 오늘. 앞으로 더 재밌는 스튜디오 컨텐츠로 옵니다. 바이. 바이.